오늘 말씀은 시작이라는 말씀으로 준비를 해봤습니다. 今日のメッセージのタイトルはスタートということでした。 말씀을 준비하면서 이번 주 한 주 동안 올해 가장 중요했던 메시지를 요약해서 보고 다시 한번 들어봤었습니다. 今日のメッセージを準備しながら今週の間は今まで今年の間あったメッセージを全部要約してその大筋を掴んでみました。 3월 일본 랩넌트 대회 메시지, 例えば3月の日本レムナント大会のメッセージなど、 그리고 7월에 있었던 세계 랩넌트 느려 수련회 1, 2, 3, 4강, そして7月にあった世界レムナント大会の1、2、3番目の講義すべて、そしてまた選挙大会のメッセージもありました。 그리고 10월에 있었던 오사카 집회, また10月にあった大阪のまた集会です。 그리고 아시아 산업인 집회, またアジア産業人大会です。 그리고 핵심 전체. また革新のメッセージすべてです。 그 속에서 공통점을 하나를 딱 찾아냈습니다. その中で共通点が一つがありました。 2010년은 시작이라는 단어를 가지고 와야 된다. 2010年はスタートというこの単語を握っていきましょうというこ 그래서 とでした。 2010년이 한 달밖에 남지 않았습니다. で、2010年がもうそろそろもう終わりますね。1ヶ月しかありません。 1년 동안 유 목사님과 본부의 메시지와 그리고 이 강단에서는 시작이라는 단어를 계속 나왔습니다. でも1年の間ずっと劉牧先生通してこの講談を通して本部を通してスタートというメッセージをくださいました。 아까 전에도 이야기를 드렸지만은 많은 하나님의 자녀들이 말씀이 안 들린다고 하고 있습니다. で、先ほども申し上げましたが、最近多くの生徒たちがまたレムナントたちがメッセージが聞けないという話をします。 또 많은 하나님의 자녀들이 기도가 안 된다고들 하고 있습니다. また多くの神の子たちがこう話します。祈りができません。 또 많은 하나님의 자녀들이 전도가 너무나도 어렵다고들 で 이야기하고 また多 있습니다. くのレムナントや神の子たちがこう話します。伝道が難しいです。 이유가 무엇이라고 생각하십니까? その理由は何だと思いますか？ 이유는 바르게 이해하지 못한 것에서 나오는 오해와 착각이라고 생각을 합니다. その理由は正しく理解できなかった錯覚と勘違いから来たものだと思います。 말씀과 기도와 전도를 바르게 이해하지 못하고 있기 때문에 祈りと伝道とその御言葉を正しく理解できてないから錯覚を起こしてしまうわけです。 시작해본 적도 없고요. そしてそれを始めたこともないということです。 이해하지 못하고 있기 때문에 시작할 수도 없고요. 理解できてないからスタートをすることさえもできません。 그래서 결국 포기한 상태로 시작을 하지 않고 있습니다. で、結局スタートもできず、諦めている状態です。 그래서 정말 시작하지 않고 있기 때문에 하나님의 그 속에서 나오는 그런 과정들은 알 수가 없는 것이죠. 全くスタートができてないので、その中で神様がくださる祝福の過程を見ることはできません。 말씀과 기도와 전도 속에 우리들이 고민하고 체질을 만들어가고 습관을 만들어가고 규모를 쌓아간다면은 例えば祈りや伝道や御言葉を行っていきながら、その中で出てくる悩みの中で本当に祈っていくならば、 그 속에서 하나님이 임하시는 그 성령의 역사를 우리가 직접 체험할 수 있게 되는 거거든요. その中で神様がくださる聖霊の導きと働きを見ることができます。 말인즉 이 성령의 역사를 한 번도 체험을 해본 적이 없다는 것이 되는 これ 거죠. はすなわちこれは誰もこの聖霊の働きを体験したことがないということになります。 체험한 적이 있을지 몰라도 너무나도 오래전 것이라서 기억이 안 난다고 이야기를 해야 될까요? もし体験したことがあるかもしれませんが、それはあまりにも大昔の話なので今も覚えていませんということになるかもしれません。 성령의 역사를 체험하지 못한 사람은 믿음을 알 수가 없습니다. 聖霊様の働きを体験できてないとは信仰が生まれません。 그래서 세상의 많은 종교인들이 특히 기독교인들은 믿음이라는 단어를 한 장의 종이보다 못하게 취급을 하고 있습니다. で、多くの宗教を持っている人や、そして特にクリスチャンの方々が信仰というこの単語をとても軽んじています。 지금 이것이 우리의 모습인 것 같고요. これが皆さんの姿かもしれないし、 하나님의 자녀라고 하는 신자들의 모습인 것입니다. 神様の子供として自分が言い張っているかもしれませんが、そうじゃない場合もあります。 그래서 이 세 가지를 저는 이번 주 내내 계속 고민을 해봤습니다. ですので私は今週はこの3つのことを持って悩んでみました。 말씀과 기도와 전도가 무엇인가? 祈りと伝道と御言葉、これは何であろうかという 다른 ことです。 사람에게 전달하는 것이 아니라 나에게 말씀과 기도와 전도가 무엇인가? これは他の人に伝えることも大事ですが、自分にとってこの祈りと伝道、御言葉は何であろうかということが大事です。 저는 복음이라고 생각했습니다. 私はこの3つを全部合わせて福音だと思います。 하나님께서는 우리를 사단의 손에서 구원을 하셨습니다. 神様はサタンの手から私たちを救ってくださいました。 지겹게 들은 말씀이죠. あまりにも飽きるほど聞いた話だと思います。 속았던 우리를 사단의 손에서 구원하셨습니다. 今まで惑わされていた私たちをその手から完全に救ってくださいました。 하지만 이 구원에는 하나님이 우리에게 어떠한 조건을 충족하시지 않으셨습니다. でもこの救いというものは神様が私たちに何か条件を持って救ったりしませんでした。 무조건적인 구원이었습니다. 無条件的な救いでございます。 이것이 결국은 하나님의 절대적인 사랑의 결정체인 것이죠. これは完全に神様の絶対的な愛の結晶体であります。 절대적인 사랑이라는 단어를 이야기하면 흔히들 많은 연애에 대한 부분들을 이야기를 하게 되는데요. 皆さん絶対的な愛という話をしますと、恋愛や恋人の話をするかもしれません。 저는 아이와 부모의 입장을 한번 생각해 봤습니다. で、私は子供の立場、そして親の立場になって考えてみました。 물에 빠진 아이를 건지려는 부모의 마음,
もし自分の子供が、海に溺れています。それを救おうとする親の気持ち。 이번에 그 유효 기간이 지나버렸는데 그 뭐죠? 실종된 아이들 7명 예전에 있었지 않습니까? もうすでにその期間が過ぎてしまってもうなしになってしまったんですが、失踪してしまった7人の子がいます。韓国にいます。 도롱뇽 잡으러 갔다가 실종됐던 아이들. でカエルを、掴みに行ってそして遊びに行った7人の子供たちがいなくなりました。 그 아이들이 그 부모들이 인터뷰하는 걸 보신 적이 있으십니까? その子供たちの親がとても切ない気持ちを持ってインタビューをしている姿を見ました。 힘은 다 빠지고 자지러서 우리 아이 찾아달라고 울고불고지지 않습니까? 力を抜けてそしてもう泣きながら私の子供を探してくださいと切なく話していました。 그리고 예전에 그런 이야기를 들었습니다. またこの間こういう話もありました。 어떤 나라였는지는 모르겠는데요. どこの国なのかは分かりません。 건물이 붕괴가 된 적이 있습니다. でその建物が完全に崩壊されました。 근데 아이를 가지고 있었던 엄마였는데요. でもその中には子供を持っていたお母さんがいました。 아이를 살리기 위해 그 아이를 끌어안고 건물이 붕괴된 거예요. その子供を救うために自分が子供を抱きつきました。 이것이 부모의 마음이라고 한다면은 そうやって自分が死んでも子供を救おうとする、それが親の気持ちではないでしょうか。 하나님의 마음도 이러한 것이지 않겠나 생각이 そしたら 듭니다. それと同じく神様のそういう心もそうだと思います。 잃어버린 자식을 찾기 위한 하나님의 마음. 失ってしまったいなくなってしまった自分の子供を探そうとする切ない気 나를 持ちです。 희생해서라도 되찾기 원하는 그 하나님의 마음. 自分を犠牲してでも本当に取り戻したいと思うその神様の御心です。 내가 죽든 내가 수영 못하든 물에 빠져 있으면 아이를 구하기 위해서 무조건 뛰어드는 그 부모의 마음. もし自分が泳げないとしても今溺れている自分の子供を見て救ってあげたいと中に入ってしまう、飛び入ってしまう、そういう親の気持ちです。 하지만 하나님의 사랑이 이 인간 사랑과 같지는 않지 않겠습니까? ですが神様の御心やその愛はまた人間の愛とは少し異なると思います。 자신의 한 몸이시자 독생자이신 예수 그리스도를 우리에게 대속물로 바치셨습니다. 自分の一人子であるイエス・キリストを私たちの犠牲として完全に捧げてくださいました。 대속물이란 단어를 우리들이 너무나도 쉽게 이야기를 하는데요. で皆さん変わり者として私たちにくださったんですが、それはどういう意味なんですか。 대속물은 우리의 죄를 대신해서 갈기갈기 찢어서 죽이는 것을 말합니다. それは捧げ物ですので犠牲されるということなので私たちの代わりに完全にバラバラになって殺されるということです。 나 대신 쉽게 죽어버리는 것이 아니라 갈기갈기 고통스럽게 찢겨져서 피를 흘리면서 죽어야 되는 것을 말하는 た 거예요. だ簡単に殺されることではなく本当にバラバラになって血を流しながら本当に悲惨な状態で死ぬということです。 이러한 사랑을 우리가 결국 받은 것입니다. そこまでしてても私たちは愛を受けて救われたということです。 이 사랑, 이 하나님의 사랑의 결정체인 구원을 우리가 받았는데요. その神様の愛の結晶体であるこの福音というものです。 인간으로서는 이 하나님의 사랑을 이해할 수가 없겠죠. 人間の頭では絶対神の愛を理解することはできませ 저는 ん。 절대 이해가 될 수 없다고 생각합니다. 私は絶対理解できないと思います。 100번 죽다 깨어나도 이해할 수 없는 부분이 이 하나님의 사랑이 아닌가라는 생각을 합니다. 100回死んで生まれ変わったとしてもこの愛は絶対理解できないと思います。 비록 무지에서 깨달을 수 없는 인간이지만은 私たちは無知でその愛を理解できませんけれども 하나님의 사랑을 조금이라도 알아가기 위한 유일한 방법이 말씀과 기도 전도입니다. でも神様の愛を少しだけでも本当に知っていくために見るものが御言葉であります。 조금이라도 발견하기 위한 유일한 행동인 것이죠. 本当にほんの少しでもいいからそれを本当に発見したくて見ていくものがこの御言葉であります。 이것을 모르는 많은 종교인들은 빌고 소지한다고 하죠. これを信じてない未信者たちは心がとても開きっぱなしになっています。 하나님의 사랑을 알기 위해 3000배 절도 하고요. 例えば神様の愛を受けるために3000回拝んだりもします。 하루 종일 남녀오랑객교를 외치기도 하고요. 一日中ずっと南無オランゲ教を唱ったりもします。 1000개가 넘는 알을 굴리기도 하고요. また十字をまた回したりもします。 그렇지 않습니까? そういうことをするわけです。 이것이 인간의 미련한 방법이거든요. これがとても愚かな人間のやり方であります。 하지만 하나님은 성경에서 분명하게 우리에게 답을 주셨습니다. でも神様は聖書として正確なその答えを与えてくださいました。 조금이라도 이 하나님의 사랑을 발견하고 찾아낼 수 있는 방법. ほんの少しでもこの神の愛と恵みを誠に発見できる方法というものです。 이것이 말씀과 기도와 전도이라는 것입니다. それが御言葉と祈りと伝道でございます。 말씀은요, 말씀을 통해 하나님의 음성을 찾아내는 것입니다. 御言葉を通して神の御声を見つけ出すことです。 그 하나님의 음성을 통하여서 하나님의 생각을 알아가는 것이고 神の御言葉を見つけ出し、その中で神様が望むことを知ることです。 그 속에서 하나님의 그 사랑과 한들을 조금씩 찾아내는 것인 거죠. そしてその中で神の愛情とそして神様の本当に切ない気持ちを知っていくことです。 시편 119편 전편에는요. 詩編の119編にこういうことが書いてあります。 103절에 이러한 다윗의 고백이 있습니다. その中でも103節にこういうことが書いてあります。 주의 말씀의 맛이 내게 어찌 그리 단지요.
神様の御言葉の味はとっても私には甘いです。 내 입술의 꿀과 같도다. 私の口の蜂蜜のようだと書いてありま 또한 す。 105절에는 이러한 고백이 있습니다. また105節にはまたこういうことが書いてあります。 주의 말씀은 내 발의 등이요 神様の御言葉は私の足の灯火であると書いてあ 내 ります。 길의 빛이니이다. そして私の道の土台であると。 진짜 다윗은 말씀과 기도와 전도에 대해서는 생을 건 사람이었거든요. ダビデはこの詩を通しても分かりますが、御言葉、伝道、祈りに命をかけた人であります。 주는 나의 목자시니 내게 부족함이 없으리로다. 主は私の羊飼いである。私は乏しいことは全くありません。 주가 나를 푸른 초장에 인도하시고 主が私を、緑のほとりに私を導いてくださる。 실만한 곳으로 나를 인도하시는도다. 私を休ませてくださる方である。 내가 음침한 골짜기를 다닐지라도 해를 두려워하지 않는 것은 私が険しい谷間に行ってもその害を恐れない理由は 주께서 나와 함께 하심이라. 主が私と共にいるからです。 다윗은요 말씀 묵상, 기도 묵상에 대한 부분에 대해서는 확실한 답이 있었던 ダビデ 사람입니다. はこうやって御言葉の黙想、祈りの黙想は本当に正確でありました。 그냥 고백이 아니지 않습니까? ただ単に告白したそういう詩ではありませ 이 ん。 하나님에 대한 사랑을 조금씩 알아가는 데에 나오는 그 감사 관계에 대한 고백이었던 것입니다. 神様の愛に愛情に対することをしていく中で、そう過程の中で出てくる天道と祈りでありました。 또한 이 받은 말씀이 너무나도 많고 이 감사가 너무나도 많기 때문에요. そしてあまりにもたくさんの恵みを受けて、御言葉を受けて、そして感謝する項目がたくさんありますので。 하지만 인간은 아까 금방도 이야기 드렸지만 너무나도 무지하기 때문에요. でも先ほども申し上げましたが、人間はとても無知で愚かでありますので、 금방 잊어버리거든요. すぐに忘れがちで 금방 す。 나의 체질로 돌아가 すぐ 버리거든요. 自分の体質にまた戻ってしまいます。 그래서 기도를 통해서 확인을 하는 です 것입니다. ので祈りを通して自分自身を確認していかなくてはいけないということで 그러면 す。 너무 말씀과 기도는 쉬워지지 않습니까? そうすると祈りも御言葉もとても簡単になっていきます。 너무나도 많은 것을 정리해야 되고 많은 것을 적어야 되고 많은 것을 외워야 되는 것이 아니라 あまりのたくさんのメッセージを書いて、そして覚えなきゃいけないとそう思うことではなく、 그 속에 단 한 단어만이라도 일주일 동안 잡고 갈 하나님의 음성을 들을 수 있다면 その中でたった一つの単語でもいいから、それを握って1週間を生きていけばそれでいいということです。 그 하나님의 음성이 나의 현장에 어떻게 움직이시는지 확인할 수 있는 기도를 하루에 1분만 할 수 있다면 その御言葉とその単語、文章が私の現場の中でどういうふうに1週間成し遂げられるか、それを見ていくことが祈りであります。 이것이야말로 하나님이 가장 원하시는 사랑이고 전도자의 삶이 아닌가 싶습니다. それこそ誠に神様が望む伝道者の生活であります。 바울은요 기도에 대한 고백을 이렇게 했습니다. そして次、パウロは祈りに対してこういうことを話しています。 에베소서 2장 15절에서 23절에 보면요 エペソの2章10節から15節にこういうことが書いてあります。 바울이 기도가 얼마나 대단한 것인지에 대한 부분을 이야기하고 있습니다. パウロは祈りがどれほど大したことであるかと、すごいことであるかと、それを書いてありました。 17절에 보면요 17節にこういうことが書いてあります。 우리 주 예수 그리스도 하나님의 영광이 主イエス・キリストの恵みと栄光が、 영광의 아버지께서 その栄光の神である父が、 지혜와 계시와 정신을 너희에게 주사 知恵と啓示、そしてすべての戒めをくださる。 하나님을 알게 하시고それ- 하나님을 알게 하시고 それによって神様を知ることができるようにさせてくださった。 기도란 이런 것이거든요. で、祈りはこういうことであります。 말씀 잡고 기도하는 가운데 하나님이 주시는 지혜와 하나님이 주신 계시와 하나님의 정신으로 御言葉を握って祈っていると、その中で神様がくださる知恵と啓示と戒めを見ることができます。 기도하는 순간 우리들에게 이러한 세 가지를 주셔서 祈る時にこの3つの話したこと、これができるということです。 하나님의 사랑을 알게 하시도록 そしてその中で神の誠の愛を知ることができるということです。 18절에 보면요 また次18節にこういうことが書いてあります。 너희 마음의 눈을 밝히사 あなた方の心の門を、心を開かせて、 그의 부르심의 소망이 무엇이며 その方が皆さんを呼んでくださったその理由を発見させてください。 성도 안에서 그 기업의 영광의 풍성이 무엇이며 この生徒の中でこの恵みの豊かさを知らせてくださる。 무엇인지 알 수 있도록 한다 하신 겁니다. それが何であるかを知らせてくださると、そういうふうに書いてあり 우리가 ます。 그의 부르심 하나님께서 우리를 이 땅에 부르신 소명이 뭐라고 생각하십니까? その方が神様が私たちを呼んでくださったその証明は何ですか？ 나에게 하나님 주신 부르심의 소망이 무엇이라고 생각하십니까? 神様から呼ばれた神様の証明のその希望は何ですか？ 이것은 하나님의 사랑을 나만 가지고 있는 것이 아니라 내 주위에 있는 사람들에게도 전달하라는 것입니다. それは神のご愛を私だけ持っていることではなく、周りの人にそれを伝えることです。 하지만 우리의 힘으로는 할 수 없기 때문에 ですがそれさえも私たちの力ではできません。 19절에 이런 말이 있습니다. だから19節にこういうこと